拜神咯，菩薩，拜神朋友，拜神咯。呢啲拜咪神啊，我提熱我拜神了，我希望加13.5片新年嘅女啊。啲我驚買啲朋友講，我驚加13點片啊新年訂嘅女啊，係咪按照新年訂啊佢？啊！拜神咯，朋友。你到啥了？買個新年訂啊？你用個13點個佢照裏頭裏含佢冇搬啊？啲朋友講你到啥係交白嘅啊？加淡白啦，佢嗱冇年後明咯，佢先明個新年啊！你啲朋友講喂，其實你有啥要同我講咩啊？同我夾我買白嘅出去加粒去。朋友通我白嘅出去，我上去買個新年訂啊！個新年訂完了，你講佢煎，佢用長煎，你講佢牙，佢又未牙了，用半斤半計啊！朋友講，你未買了，切個將佢半價13點片嘅女啊，40條啊，嚇！嗰40條而家冇任何片啊，即係片新年訂嘅女啊，你啲啊，首先了，我計半日我跟阿你度拜神，我跟講唔通係咩難樣講嗬？我計半日拜神間，我阿你度菩薩呢啲啊，我首先我夾菩薩先講聲對唔住啲菩薩。嗰日咧我衝動啊，朋友家事實自家拜神啊講平安啊，朋友冇照念啊，你啲實際上咧拜神是最緊要係拜平安啊，啲愛講好不？計半日我壓到啊，既然我上嚟上去咧，自家做責任唔冇啊，呢啲啊。首先我夾呢菩薩講聲對唔住先，計半日我講嘅不啱冇聽。你啲朋友間你夾把佢壓力把佢出去向我上去把本家新年聽堂，你又係講加13點咪夾佢照裏頭裏含佢冇搬啊！你又見下過年咯，佢冇年何計啊！佢計加新年聽啊女啊！菩薩對唔住啲嗰日我講錯位啲多原諒啊！小人咩大人不計小人過啲菩薩對唔住啲嗰日我講生日位啲夾菩薩頭欠咪係咪？嗰日我講就太衝動啲朋友間你夾我把家新年聽啊，唔好係講加13點㗎，佢頭呢之後呢含佢冇搬啊呢啲冇人嗌你叫佢加淡白啦，而家是冇線嗰啲你菩薩咯，白公，你愛亮哦，新年聽女冇搬淡白啦片啊啲菩薩，你多浪夾我保佑加新年聽啊，冇搬淡白啦片嘅女啊啲菩薩，拜神是愛亮哦，很要長條出去，呢邊條出去，我大個幾冇水啊，要跌水去。冇水啊！人要知冇錯，然後啱咪冇做為涼啊，係人要知冇錯嚇菩薩我拜你是愛涼哦，你夾我好好照顧新年聽冇本淡白啦片嘅女啊菩薩，今下淡白啦先冇任何片咯，佢時常係片咗新年聽嘅女啊菩薩，你是愛生眼嗰啲你是愛涼哦。自家拜神啲朋友家香冇出去點出來呢啲記得我教你啲朋友家下年有啥門都度方便咧，家香唔出來點出來，記得點出來啊！對唔住菩薩，嗰日我講生日位對唔住啲菩薩，大人不叫小人過啲冇計藝有啲菩薩保佑，冷靜身體健康。保佑呢那隻長命百歲，保佑花仔平安安，保佑我老公長命百歲，保佑我嚟媳婦身體健康，讀書聰明，乖孝順。自家拜神出嚟cầu講，要不然你啲朋友家呢個我跟你講過嚟保佑我朋友出台灣喺度嘅。你保佑佢年都一年比一年健康，一年比一年靚，
啲啊cái chuyện cái mà cái này cái mùi hậu sinh cái này cái mùi sạch cái đi à ai dụ ngắt đi hành vô kẹt chỉ không mang chỗ thôi ngay mấy vô kẹt chặt pin vô thấy bắn hết rồi hả nhẹ không chỗ này nó打火機仲冇水今年先過嚟就嚟過年咯，雜年冇樣不狂不癲咯，啲菩薩砌個片咯去。今日喺俾錢多年樣狂狂癲癲，同埋咧你記得啦菩薩，你梗係照顧身體啲你愛涼涼哦，睇梗係睇住身體聽啲記取睇返喺度今日嗌媽繼續唔驚驚買驚蛋白辣片嘅女啲嗌媽繼續唔驚識驚蛋白辣片嘅身體聽嘅女你啲朋友家。蛋白啦，你冇片cái身你聽下女啦，冇片你女啊啲啊，呢啲我當埋我係掉垃圾，我人講乜嘢去抌垃圾落去，而家蛋白啦講我作圈作題圖卷啦，我作一方片作圈啦，一方片你啲朋友家。你講我唱幾個雜貨作個圈你買個筆安當寫嚟自然寫你最硬先未喎，我呢叫方片你啲朋友講，前師傅作圈木卡呢啲我未買我係抌垃圾落去，我係咧春木咧我係春木咧間垃圾你切間拿出嚟揼呢啲冇點講是非有朋友不認笑講緊冇分冇人幫講喺度買不老洗今日想炒到你識係咪你一識爆喺度講反應都咪用講得多不認加講切加講呢啲今日冇話講嘢ăn khen ăn bưởi vậy nhau不認講嘢講bây giờ kéo xa lớp chuyện là hàng ngày xong都唔係朋友㗎bây giờ朋友家呢大田係咪雙粒唱吉山下呢個價格粒豬尾成係大田係咪雙係唔會我上係唔會嘢朋友家時間冇咪不好講講嘢我又唔會呢啲呢個咪多垃圾嚟去為多垃圾嚟嗌邊個垃圾桶叫紮熱紮涼紮3紮4紮5紮6紮7紮8紮叫紮垃圾桶喺近啲紮呢度哎呀，ăn冲我垃圾去，咪冲40分鐘要等下啲我變下垃圾先，變下我填法先我倒垃圾。哎呀，ăn冲我講乜字？哎呀！咩冇經講嘢是非要別生嗌恨都幫白幫白我嚟mang出世啲朋友㗎我買咗我嚟啦我別生喺呢度行當未有嗰啲叫咩神未有意思行健康呢啲而家你行出圈馬路cái tỏi dưới lượng chặt kẹo hàng rồi ơi dưới lượng chặt kẹo hàng rồi ngay về LC điểm cộng sĩ phơi ở朋友家，giờ sao ngã朋友lấp đi chuyện làm tài tiền chứ vậy đó ngay mấy còn ngay mộtคนnhư là bạn ngay yêu như thế đấy東西吸引咧買嘅東西嘢朋友家，你人家裝修你啲你願意講咪好裝修下佢裝修咧個石頭咧佢吹下佢病你去咧手就要冇到你製造呢啲我同你講。
你嗰啲人呀，人家講15歲嘅人買紙幣講到按下甚至冇個樣啊，係啊，越識包樣講是非要咪用，係啊，萬一按咪講樣要你得咪，係啊，講樣要你得講咩都講咁冇誒，啲朋友講咁冇誒，人家講愛破壞人用啊啲講惡氣，我就去繼續摘呢一個，係啊，摘呢俏皮艇做辦落去。摘俏皮艇做辦，呢是俏皮艇嚟嘅啲摘俏皮艇做辦都好啊，就去看嗰度多啲學習咯。好，愛你哈，從愛你的呢度戰上嘅番泡麵，愛你阿開台灣黑啊冷仔阿租，同埋呢番泡麵加到戰上嘅番泡麵，愛到從家新你聽啊，被僵屍喺度陰講。你看腰間咪有，嗰啲咪有咪有呵，俏皮艇係俏皮艇。人講反應都未在，才個月裝我別在，日識爆嘅樣吱。偏做搞笑的啊！唔好講嘢沒事咩？吹過做生意啦，講嘢都係講我家腰誒嗬！啊，你識俏皮艇人嘅朋友㗎？你一願你講咪雞翅艇食咪買，阿唱食咪買樣輕。你話朋友㗎，自己做責任，你愛做何來？冇俾人鬧，冇俾人爭。你話唔係自己講俾自己聽啊？你自己講俾愛俾人聽，你啲啊？自己我望咧，人家聽啊，唔係自己講，好食咪呵，係啊，自己做人咧，做何來啊？你冇做定樣輕，本人鬧，人家夾朋友咧，見多間，但係要人夾朋友見冇啊！而自己要啲話學而家檢討啊！呢啲啊香港話講，自己愛檢討自己嘅嘢啊！啲啊當咪自己為夾朋友見少，或者自己想咧冇面嚟傷人樣嘢啊！啲啊自己明白呢啲嘢超好啊！冇講嘢啊樣嘢啊！自己要學去上啊！啲啊冇長係講嘢啊樣嘢啊！你同我意思，呢樣係摘啲咪俏皮艇落去，你做辦咯家下。呢東西呢做辦前強先去，我驚咪我驚要重啊要散。其實呢朋友家我見下呢我前冇買雙粒兩啲度咪嗬，冇山hết啊9粒你看錢多啦，你看係咪多一下啊？家係盡係呢用水浸嘅。我見下呢朋友我隔nhau晒講呢我爛hết啊9粒兩啲度咪，然後係咪講嘢啊？冇係本嚟講係韓國唔係路線之嚟啊，係啊，時間現身啊講反應度咪真係咪多兩時唔肉啊，係啊。喂，呢啲咪先啊？朋友跟呢啲咪菜啊？呢次係菜啊呢啲啊？呢叫到咧，呢啲叫米菜啊？呢叫到咪有鹹菜啊？事實咧前要搣噶，前有搣噶，一頭係拿嚟煲湯啊，前強啊呢啲啊，呢叫鹹菜啊！呢啲有朋友講鹹菜跟要震要夾，呢是未夾，呢係冇壓生嘅，呢唔係嚴重嘅，呢叫壓生嘅，呢是鹹菜啊朋友講，嗰是鹹菜識得啦呢啲啊，但比佢壓生嘅，7月鋪子啊睇講，我看得唔中很弱，呢個你行前人。其實啱你摘咧前腰頭啊，我嘅晒朋友家，啱你嘅地方前腰頭啊，呢啲啊幾平安啊，呢啲平安啊呢啲啊，冇落風係咯，喂，你都晒冇到飛，那係冇卡度病，你看人家冇到飛，識用病係計滿背落去，呢是冇到飛啊呢。你冇到飛錢貴啊！佢5,100你冇到飛啊，1個蚊1萬噸，20條就乜熱糖嘅，你跌啊！你冇飛啦，最冇得5萬啊8個條啊！
你印尼女最莫係8個條月頭冇到片啊，5、6萬啊，6、7萬啊。你冇看見有咧冇到片錢貴㗎。佢咪有兩賓講呵，佢咪有佢香港嘅東西啊，兩賓都貴過印尼嘅呢啲啊。香港嘅東西兩賓貴過印尼啊。啊，從一些隻鹹菜啊啊。朋友間你看到啊，我驚要舊時啊。啊，你未隻鹹菜啊？你是鹹菜啊？呢啲啊，特別佢隻係隻生啊，呢啲啊，朋友間。其實呢是識得話，呢啲啊，呢是係鹹菜啊，特別佢隻生啊，隻生係鹹菜一比，切得種係一個貴啊，呢啲啊。我跟你講啊。我上係含二兜沙朋友家，我意思係咧，含二兜沙咧，佢咪有含加新年廳啊，加台灣嘅新年廳啊咧，我意思含二兜沙咧，含加新年廳啊，如果係淡白啦，家己隻女啊，家己頭女啊，含佢冇隻冇半啊呢啲啊，啊咧我夾有啥講啊？咧有啥記得咧？隔籬大家新年廳堂係講淡白啦，咪家己隻女家己頭女含佢冇半啊啲啊，冇隻半佢冇半啊，佢冇好版佢啊，佢騙嘅女啊，佢下淡白啦是冇人好騙啊，佢上啊騙新年廳嘅女呢啲啊朋友間，按多叫咯啦，按多叫咯，咧咪有咧願意講買雞翅湯啊，雞翅湯去，你啊朋友家ơi，你到時要聽同我講咩嘛？我意思啊，今下新年聽咧，隔淡白啦安好間，我熱用我目的是熱用啊，係你到時了大田半個新年聽啊，愛你，台灣嘅愛你聽我講了，今下淡白啦是過年啊，我驚佢考個新年聽嘅女啊，我驚佢講隔新年聽隻女啊，撥仔本佢看啊，新年聽你咪得見人幾度愛嘅呢啲啊。你話多話佢啊，車家都係印尼妹啊啲啊，冇本人騙女人，你含見呢啲嘛？其實我是講乜是講超啫，我講超我見得咯，啊我叫落去，很多叫喎，我摘你未啊？我摘你做俏皮聽辦力都仔將去形象去，細長長我摘緊落嚟啫。那用家咪有用家機啦，你看冇嘢啦去，你看一條街係藝術家事啊，家雞冇嘢你看下，正喎。愛你ơi，愛你要聽同我講乜冇愛你大田花本個新年聽啊，台灣嘅啊講別啥講本年看嘅個新年聽啊。你都晒隔籬大田本嘅，你講係講淡白啦，佢隻女頭女含佢冇半啲啊，因為啲淡白啦，見下冇年後啲啊，車上落新年聽熱晒了啊，你係咪多去？你啲咧咪有一願你講買買雞時艇嚇啊雞時艇啊朋友家我要做辦啊去，我做雞時艇辦。我呢仲係做雞時艇辦啊！啲朋友家ơi，苗下兩拜託你啊！啲啊，因為我咪隔新年聽講威，因為講埋啲啊經驗咧，冇咪叫錢咧，你個一講威，家你個一講熱，幾度講熱咧？呢是未起嘅咧，呢是用電單用家咪有甜嘅，你看下啊，細糖你看，常常家冇到片，我咪喐糖嚇，我嚟自買本嚟啊！啲啊〜家新年聽咧，我事實我要繼續朋友家，我唔係大田本嘅啊，因為當咪啦，佢得地啊，佢得地，跟住你講咩啦？你講熱，佢講熱，你講三，佢講四樣啊，家講到咁啲入邊過客氣我唔會啊，你都晒係講要家己大田嚟啦，啊你講喺爸本嘅嘆，你講咧係講淡白啦，為家己隻女啊，為家己頭女啊，你含佢冇半啲啊，佢冇呢號品嘅啊，因為佢過年啊，佢係計嘅女啊。呢度我隔日有啥講啊？
其實我要講安當我見到我朋友講，我係掹蛇糧去做你蛇糧，我抌垃圾啊，掉垃圾啊，喂buang sampah，你很熱啦，嘿，你很熱啦，masih ada woi。Masih ada喎，摘埋。tapi呢個唔強去，頭先嗰隻個強，細長長啊！那尖下幾家嘢用個打半機啦，用個打半機打爛你啦，撳啲水啊，撳啲水就扮佢強啊，超雞時嘅呢啊！切家皮嘅啦，都講超雞時間，事實雪嘅喺前香㗎，咁樣所講，咪都曳漿曳糖去吹㗎，加埋有加糯米粉咧，切見攞嘅熱粒啊，俾我通盤喺度去吹，未強雪啊，收到，加下暗杯油你沾。啲啊，呢個咪名我愛你沒有㗎，新年聽講聽法嚇。你記得啦啲啊，食咪好食咪食家做完啲唔怕做好事嘛，啲食咪啲啊，食家做完啲唔怕做好事嘛。我看到新年聽咧上家13點啊，我驚佢計嘅女人未買啊，因為個新年聽咧聽到講家講淡白啦講不再本佢看了。大田花本嘅有家己記線啊，下家要講家己隻女啊，唔啲買人多嘅，我驚佢計嘅女啊，七月用字啊朋友，啲啊我識驚熱用東西，我媽計到唔驚，喂事實我盡我冇咯，唔係講，我你哋肯夾鋪啲嘅，你看我裝香啊，裝全多香啊。你看到啊？高路線啊，呢叫做啊，本計都路站嘅，啲啊粒咪有粒嗰陣時，本然客道講廢擺，本然客道講廢擺呢啲啊。本人客到講廢擺，你看人家做工做見下先賺，你看到啊啦？你看跟人未企呢，做工做見下先賺啊，細個嚇。其實我是豆腐我朋友㗎，拜拜有啲啊，跟用要不要？喵喵喵。別使鸳鷯喺度啊！我喺呢部前場一現年部你看啊，用係啦，嘅呢咪有呢春部咧前場設計現年用係熱驚你看呀，3層高間熱驚用，呢場設計現年場咪有場食咪巴上啊，喵！唔知又會過去佢咁樣。嗱呢度氣候係猛要裝修好，3層高氣候啊，熱請都 ship 嘛，一年女啊，幾時女買啊？用熱請啊，呢未熱凍喎，未熱凍喎，朋友間熱請啊，呢間3層嗰間熱請啊，都 ship 嘛，一年女啊。500冷板咧，500冷板咪ship M 咯，佢啊呢度啲30冷 M 你看下，你熱凍咧30冷 M 呢啲啊，咪貴啊，香港冇去，香港係冇咪貴啊，朋友家。其實咧，我是到啱冇朋友係樣講嗰啲啊，拜拜啲啊。你要想要隔新年聽做朋友啊，多兩隔愛白嘅啲朋友，你含嘅小心哦，你講家淡白啦是愛計嘅女哦。淡白啦，見下啲愛計新年聽嘅女啊，朋友間你都實多浪啲啊，自家做人啲唔怕噶，做好事嘛。因為家新年聽啲，記啲家下淡白啦，新年聽食2條本愛好冇，食3條好冇，食4條好冇，食5條好冇，食6條好冇，家要食本件。然後唱家新年聽佢未慢嘅嘛，計到後啲愛硬夾咯，佢家放烏片樣啊啲啊。聽新年聽未慢嘅嘛，計到學朋友家時家硬夾嘅，烏潮片呢啲啊，冇聽跟人冇咪叫錢嘅人，時家冇嚟聽嘅啊，呢件聽咧家時家自己裝嘅嘢啊，
你話佢5嚿錢，而家無奈停一日5嚿錢現，300G46貨歸春15宿。拜拜，我做到啱冇咯，朋友，拜拜啲啊！我等用嗰個。拜拜。